บ่มีบ่อนอยู่แล้วบัดนี้ อันนี้กันใหญ่ยังเข้าโรงเรียนอยู่บ่ล่ะเจ้า ฮะ ออกแล้วบ่ ออก ป.หยังเกาะ ป.4 น้องออก ป.4 โดย เออ หาอ่านเป็นแล้วบ่ ออกโรงเรียนนะ เป็นก็เป็นหน่อยหนึ่ง เป็นหน่อยหนึ่ง โดย ยังเป็นบ่หลายเนาะ โดย ก็เป็น ไปพอมาว่า เครื่องที่ผู้ใหญ่เพิ่นฝากซื้อให้ เป็นผู้ใหญ่คนเก่าที่เพิ่นเคยซื้อให้เจ้าหั่นแหละ โดย สบายดีน้องสุสดา สบายดี พอดีมื้อนี้มีผู้ใหญ่เพิ่นฝากเครื่องมาให้เจ้า ถืกช่วงสงกรานต์พี่น้องเอ้ยเนาะ เพิ่นให้อ้ายไปซื้อเครื่องให้เจ้า ให้เจ้ามากินปีใหม่เพิ่นว่า เบิ่งเด้อ หนูขึ้นไปดูหนูเจ้าหนู นี่แม่นเครื่องเจ้าเบิดเลยเด้ แนวกินนี่ของเจ้าเบิดเลย กับข้าวพร้อม ขอบใจ ข้าวพร้อม แม่เจ้าไปไส แม่เฒ่าไปหลิ้น อ๋อ แม่เฒ่าไปหลิ้น โดย อ๋อ ใช่ เจ้ามีอันพี่น้องบ่ ให้เขาเจ้ามาย่อข้าวซอย มีบ่ เอาข้าวเดาเลย เออ ใช่หนู พาเขาเจ้าไปย่อเอาข้าวนะ เอาข้าวตัวนะ เบิ่งเด้อ เออ เอาลงถังเบิ่ง เอากระเป๋าไปใส่แหละ กระเป๋า เห็นกระเป๋าปะ กระเป๋าผ้า เออ นี่ อันนี้กระเป๋า กระเป๋าของเจ้า กระเป๋าผ้าปีใหม่ โดย ขอบใจ เออ เอาไว้นี่หรือเปล่า เออ เอาขึ้นไว้เลย ขึ้นไว้เบิดเลย แม่นละ ข้าวแม่นเบิดเลย ตัวหน้าก็แม่น หลายเติบพี่น้อง ไอ้เครื่องน้องเนาะ ทางหลังนี่แม่นเบิดเลย มีปลา มีไข่ เกลือ เออ มีปิ้งนัว น้ำปลา ผงชูรส พี่น้องเอ้ย มาม่า แล้วก็ผักเพิ่นสิกินปีใหม่นี่แหละ มีผัก มีปลานิล เฮ็ดพันธุ์กับเฮ็ดพันธุ์ปลากินได้เลย เซาแล้วบ่ เจ็บหลัง โดย ปีนี้บ่ได้เจ็บแล้ว ปีนี้บ่ได้เจ็บแล้ว โดย อ๋อ ได้คุยกับผู้ใหญ่เพิ่นอยู่บ่ ผู้ใหญ่เพิ่นโทรหาอยู่บ่ บ่ บ่ได้โทร โดย บ่ฮู้จักเลย เพิ่นฝากเงินมาว่าให้อ้ายมาซื้อเครื่องให้เจ้า โดย แล้วเดี๋ยวจักหน่อยอ้ายมีแนวสิให้จักหน่อย เออ อ้ายเพิ่นเอาข้าวขึ้นไว้เทิงเฮือนนะพี่น้องเอ้ย เอาคนขึ้นใส่แล้วนะปะ เออ แม่นละ แม่นเบิดเลยนี่ อันนี้เจ้า มันมีปลานิลพร้อม เจ้าเฮ็ดแนวกินเด้อ โดย เจ้าเฮ็ด อ้ายซื้อผักมาหลายอย่างเติบ ครบเบิดเลยผักนะ โดย เฮ็ดพันธุ์ปลากินก็ได้ หมากแตงหยังก็มีเบิดเลย ผักหอมเสริมหอมหยัง ไปตลาดผู้เดียวมื้อเช้าพี่น้องเอ้ยเนาะ บ่มีคนถ่ายคลิปให้มื้อเช้านี้ เพราะว่าน้องยังบ่ทันตื่น ปลานิลน่ะซื้อมา 2 โล ปลานิล โดย ขอบใจ ปลานิล 2 โลพี่น้องเอ้ยเนาะ นี่ ใช่เหรอ เออ ไข่พร้อม เด้แม่เฒ่า เออ เอาสบายดีแม่เฒ่า เออ เอาเลยลูก แม่นเบิดเลย เอาเลย บ่แม่นแต่กะโหลผู้เฮือนนั่นแหละ กะโหลผู้เฮือนของเขาเจ้า ไข่พร้อม เออ ไข่ แม่นแล้วเนาะ อ่ะ กองไว้เทิงพี่น้องเอ้ย แนวกิน ไปเล่นปีใหม่บ่แม่เฒ่า แม่น โอ้ หลาน ไปเฮ็ดหยังอยู่หั่น เพิ่นฟ้อน แม่น ฟ้อนปีใหม่นี่แหละ โดย อันนี้กระเป๋านี่ถืกอยู่บ่ เบิ่งดู พาย เบิ่งดู พายเบี่ยงข้างดีๆดู เออ ก็คือได้แหละเนาะ โดย โอ้ย พอดีเลยกับเจ้ากระเป๋านั่น พอดีงามเลย เอาบ่เฮือนชาติลูกเอ้ย ฝนตกมาอยู่ยากเนาะแม่เฒ่าเนาะ ยากแล้ว อยู่ยากแล้ว เดี๋ยวนี้ เออ บ่มีบ่อนอยู่แล้วบัดนี้ อันนี้กันใหญ่ยังเข้าโรงเรียนอยู่บ่ล่ะเจ้า ฮะ ออกแล้วบ่ ออก ป.หยังเกาะ ป.4 น้องออก ป.4 โดย เออ หาอ่านเป็นแล้วบ่ ออกโรงเรียนนะ เป็นก็เป็นหน่อยหนึ่ง เป็นหน่อยหนึ่ง โดย ยังเป็นบ่หลายเนาะ โดย ก็เป็น ไปพอมาว่า เครื่องที่ผู้ใหญ่เพิ่นฝากซื้อให้ เป็นผู้ใหญ่คนเก่าที่เพิ่นเคยซื้อให้เจ้าหั่นแหละ โดย เออ ขอบใจ ผู้เก่าหั่นแหละ และบัดนี้แหละ มันมีข้าวตัวหนึ่งหา ข้าวเจ้าเด้อ ตัวในสอบน้อยนะ ข้าวเจ้า 20 กิโล โดย แล้วก็ในสอบใหญ่อะคือข้าวเหนียว เออ ข้าวเหนียว ข้าวเจ้า แล้วก็ปิ้งนัว อีหยัง น้ำปลา อีหยังหลายอย่างอยู่ แล้วเพิ่นให้อ้ายไปแวะเบิ่งกระเป๋าให้เจ้านี่ โดย โอ้ ไปเลือกเพื่อสิได้พอแฮงกระเป๋านี่ ขอบใจ เออ พี่น้องเอ้ยเนาะ หลังจากนั้นก็ผู้ใหญ่เพิ่นซื้อเครื่องเนาะ ซื้อเครื่องก็เงินเหลือ เบิ่งเด้อ สินับก่อน หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 11 12 เหลือ 1,200,000 1,200,000 ปลายเด้อ โดย ตัวนี้เอาให้เจ้า โดย ให้เจ้าไว้ซื้อกินกับแม่เฒ่าเด้อ โดย เออ ขอบใจเด้อ เออ เออ แล้วบัดนี้ฮะ อยู่กันสองคนคือเก่าบ่ หรือว่ามีผู้อื่นมาอยู่นำบ่ หลานน่ะ ลูกมันไปเลยเด้อบ่ โอ้ น้องชายเพิ่นนี่เลย น้องชายเพิ่นนี่บ่ เราไปใส่หมอง ฮะ ไปใส่หมอง ใส่หมอง โดย โอ้ มันอยู่หั่นน่ะ เบิ่งคักแน่เด้อ มันมียาสระหัวพร้อม แล้วก็ โดย ครีมนวดกล่องใหญ่ แล้วก็มีแฟบถุงใหญ่พร้อม อยู่หั่น ถือว่าครบเลย โดย ปลาน่ะต้องเฮ็ดกินนะ มันเน่าได้จะหน่อย โดย ซื้อมื้อเช้านี่แหละแม่เฒ่าเอ้ย ปลานิล แล้วก็มีผักหอมเสริม หอมบัว แล้วก็ผักสลัด แล้วก็ผักกาดห่อ โดย ให้เจ้าเฮ็ดกินปีใหม่เด้ เพิ่นบอก เฮาก็บ่ได้เข้ามาพี้ดนเลยเด้ แม่ โดย คงเติบแล้วบ่ได้เข้ามาพี้ 2 เดือนหรือว่า 3 เดือนแล้วบ่ได้มา แม่นๆ ระดับ 2-3 เดือนพู้นแหละ แม่น เออ เบิ่งสิ ไป เดี๋ยวพาขึ้นไปเบิ่งเฮือนแหน่ สิเข้าไปส่องเบิ่งเฮือนหน่อยหนึ่ง เบิ่งบ่อนอยู่บ่อนนอนเพิ่นก่อนพี่น้องเอ้ย บ่ได้มาดนแล้ว คันไดก็ โอ้ย เอาเชือกมัดไว้อีกเนาะ คันไดก็พี่น้องเอ้ย โดย เป็นตาย้านตกขนาด เบิ่งเด้อ อึ๊บ อันนี้เป็นเครื่องที่อันนั้น ป๊าดโธ่ ยังเพิ่นเมี้ยนเครื่องบ่ โดย อันนี้เอาไว้ดีๆ เด้อ นี่พวกนี้เด้อ โดย ข้าวเจ้านี่ซ้ำนี่กินดนได้ล่ะ โดย หลังคาเพิ่นก็หลุดออกแล้วพี่น้องเอ้ยเนาะ หลังคานี่ก็เป็นปล่อง มันก็ลมแฮงแล้วมันก็ออกเลย โอ้ มันหลุดออกเลย โดย โอ้ ลมแฮงพี่น้อง หลุดออกเป็นแผ่นเลยเนาะ โดย แผ่นแล้วแหละลูกเอ้ย สิอยู่แนวใด บ่มีบ่อนอยู่แล้ว มันอยากลุแล้วเฮือนเพิ่นกับพี่น้องเอ้ย เออ แต่ว่าทาง สิลุแล้วบัดนี้ เอ้า เบิ่งเด้อ ขออนุญาตส่องเบิ่ง โอ้ นี่บ่ พากันนอนนี่บ่อีหล่า โดย นอนนี่แหละเนาะ จุ่มกันอยู่นี่เนาะ โดย นอนนี่บ่ทันนี่ลูกเอ้ย โดย โดย เจ้าบ่ได้ออกไปเลาะหลิ้นทางนอกนำเขาบ่ อย่าว่าเขาไปหลิ้นปีหมอกปีใหม่นี่ล่ะ บ่ บ่มีเงิน บ่มีเงิน โอ้ คันออกไปทางนอกกะระวังเรื่องรถเด้อ โดย ย่างกะเบิ่งรถนั่นแหละ เพราะว่ารถหลายเด้อยู่นอกนะ โดย อ้ายผู้ขับรถนี่ก็ยัง อ้ายยังย้าน โดย แบบว่าบัดเขาอยากปืดไป เขาปืดไปเลยบัดเดียวเลย เกิดอุบัติเหตุตลอดอยู่นอกนะ เพราะว่าคนอยู่ในพี้ เขาออกไปเขาจะอันนั้นแน่ พี่น้อง บางคนเขาก็บ่ฮู้กฎจราจรจั่งซี้นะ เด้ปลานิลนี่ ปลานิลนี่ 2 โลบ่ได้ปลานิลนี่ โดย เบิ่งพี่น้องเอ้ย เป็นปลานิลกับ อันนี้ฮะ ผู้ใหญ่เพิ่นว่าเพิ่นอยากให้เจ้าเฮ็ดพันธุ์ปลากิน น่ะ ผักก็มีครบเบิดเลย พวกเจ้าก็พากันเฮ็ดกินนั่นแหละ อ้ายน้องเจ้านี่ มีหยังก็ปันกันกินนั่นแหละ คือทางผู้ใหญ่เพิ่นก็คิดฮอดอยู่ เพิ่นว่าบ่ได้เห็นคลิปผู้นี้ดนแล้ว โดย เพิ่นก็เลยว่าให้เฮามาถ่ายให้เบิ่งแหน่ โทรศัพท์ก็บ่มี อันลูกนี่ ลูก อ๋อ มันจะเป็นนำกระโตนี่แหละ เจ็บไข้หั่นนะ นั่นก็บ่มีหยังคือกัน พ่อแม่ก็คือกันนี่แหละ อันนี้ก็ใหญ่เป็นสาวแล้วเด้ผู้นี้ก็ โดย เริ่มใหญ่แล้วนี่ สูงแล้ว แม่น จักปีแล้วก็แม่เฒ่า 15 15 ปีแล้ว โดย เกิดปี 2010 2010 โดย 2010 ก็ 15 ปีเนาะ โดย อ๋อ กินน้ำออกบ่อแล้ว โดย น้อยนี่ นี่ลูกเอ้ย ตักละออง น้ำกระตุกคือเก่าบ่ เออ แม่นี่ ละอองมาพุ้นแล้วแต่ห้วยพุ้นเลย กินน้ำห้วยคือเก่าเนาะ โดย โอ้ ไหน น้ำอยู่น้ำกินกับพี่น้องเอ้ยกะนึก มันอยู่พี้เขาเจ้ากินน้ำห้วย อยู่บ้านวังคูนนี่เบิดบ้านเนาะ แม่น อันตัวอันขวดสีเหลืองๆกับอันขวดน่ะเป็นยาสระหัวเด้อ โดย ยาสระหัวกับครีมนวด เบิ่งเอาอยู่หั่นแหละ โดย มันมีสองอย่าง อ้ายซื้อตุกใหญ่ เพราะว่าเพิ่นให้ซื้อตุกใหญ่ แล้วกะผงซักฟอก ก็คือแฟบมันแหละ แฟบกระทุงใหญ่ โดย สบายให้เจ้าได้ซักเครื่อง โดย เอ้า ก็มีแต่ว่า เดี๋ยวอ้ายสิออกไปเวียกก่อนเด้อ มีเวียกอยู่นอกเนาะ ใจ เดี๋ยวบัดแลงสิเข้ามาจอบใหม่แม่เฒ่า โดย ถือว่ามื้อนี้กะ จอบได้เฮือนซาน โดย โดย ความพันว่าให้หลานนี่ได้เฮือน ข้อยพอดีใจตายก็หลับตากัน เพิ่นฮักแพง เพิ่น โดย ช่วย โดย สาธุ เอามีแต่อวยพรให้ผู้ใหญ่เพิ่นอยู่ดีมีแฮงนะเด้อ โดย สุขภาพแข็งแรง อวยพรให้เพิ่นแหน่ สาธุ ให้อยู่ดีมีแฮง แม่ใหญ่เอ้ย เบิ่งแยงกะแต่นี้ต่อไปให้ค้ำแข็งลูกเอ้ย ให้อยู่ดีมีแฮง ความเจ็บอย่าได้ไข้อย่ามี ให้ตลอดปลอดภัยเด้อ ให้ขอบใจ สาธุ เอา คันซั่นเดี๋ยวอ้ายกลับก่อนเด้อ โดย น้องหล่า เดี๋ยวโชคดีเด้อ เป็นจังได๋เดี๋ยวสิมาหาใหม่ ดีเด้อ โดย โดย อยู่ดีมีแฮงคือกันน้องหล่า